굉장히 좀 거부감이 일어나는 그런 다리. 다리들이 얘네들이 이 다리가 옆에 그렇게 막는 게 없어요. 이게 과속하거나 뭐 하다가는 요 다리 이름이 뭐예요? 베이브리지. 베이브리지. 네, 베이브리지를 지나서 연결된 그 아일랜드로 지금 가는 거 아니에요? 예. 이 교각들이 안전 시설이 조금 불안하게 보이네. 예, 그렇게 뭐 가설해 놓은 것 같은 예. 그런. 토네이도나 이런 거 올 때는 답답하겠네. 그런데 이 메릴랜드가 참 자연재해가 가장 없어요 여기가. 왜냐면 또 이제 워싱턴 DC가 백악관이 저 DC에 있고 이러니까 아무래도 자연재해가 제일 적은 데를 명당 자리를 해놨지만은, 그래서 뭐 눈이 많이 오거나 비가 조금 더 많이 오고 이런 건 있는데 토네이도라든가 뭐 이런 그런 것들이 좀 우리 플로리다 갔을 때 그 키웨스트 가면서 그걸 만나가지고 호텔에서 쫓겨난 적이 있어. 다 철수해서 가라더라고. 예. 그때 내가 그 주유소 기름 줄 선 걸 보고 놀란 거야. 한국에는 그 라면집에 줄을 서는데 그런 것들도 있잖아. 다리가 보니까 그래 보이네. 이제 이 다리를 지나야지 그 오션시티라는 비치가 나와요. 오션시티. 여기서 한 2시간 정도만 더 가면 되는데, 그 비치를 가기 때문에 여기가 여름에는 그냥 꽉꽉 막혀요. 그냥